జడ్తో సిద్ధి మొత్తం వచ్చి ఆదివారం కూడా కూరగాయలు చేయలేదు. రేపు సోమవారం ఉండదు మార్కెట్. ముక్కలు ముక్కలు తేవాలి కదా. అంటే జనరల్గా ఈరోజు కొంచెం గ్యాప్ దొరికింది అమ్మాయికి. మామూలు మీద రావడానికి బయట ఛాన్స్ ముక్కలు ముక్కలుగా తేవాలి కానీ మొహాలు ముక్కలు మేమంతా మా సంపాదన ఈ వద్దులే. కూడా అట్లా చెప్పేటయ్యాడు. రోజు భయపడ్డాను. లాగేటప్పుడు బలపడే ఉండదు కదా. ట్యాబ్ అంతా ఉండేది సెలవు కదా. ట్యాబ్ నిన్న కష్టపడమంటేనే గొడవ చేసి అద్భుతమైన షాట్లు మనకు కావాలన్నా దొరకవు. ఆ షాట్లు మనకు కావాలన్నా దొరకవు. మనం చూసేటప్పుడు తెలియదు. దాంతో అదే వదిలే కెమెరా పెట్టి వదిలేదు. మనిషి కనపడకుండా ఏ వస్తువు పెట్టినా అది పట్టించుకోదు. అక్కడికి వచ్చి ముద్దు కూడా పెడుతుంది స్టోరీ. ఓకే మా కేబుల్ తీసేసారు. కేబుల్ తీసేసారు. ఎప్పుడో తీసేస్తారు. కేబుల్ అంటే ఇంటర్నెట్ ఫోన్ చేసి చెప్పాను. ఫోన్ చేశాను. ఫోన్ చేయలేదు. ఎక్కడికి నాలుగు రోజులు నలుగు పట్టేసాను. నేను అట్లా పెట్టి రెస్ట్ చేసుకోమన్నా. నాకైనా చెప్పాలి, సెకండ్ చెప్పాలి. సెకండ్ కూడా చెప్పాలి. ఇది ఒక పేపర్ వేసింది తెలుసు. వాట్సాప్లో పెడతారు కదా వాళ్ళు ఇస్తే అది కనీసం శంకర్ కదా చెప్తే శంకర్ ఫోన్ చేస్తే శంకర్ నాకు తెలియదు కనుక్కుంటారు. ఎవరు శంకర్ ఎవరు